వెల్కమ్ టు డే టీవీ న్యూస్. చిలకలూరుపేట పట్టణంలోని కొన్ని ప్రధాన కూడళ్ల నందు బస్ షెల్టర్లు లేక అనేక మంది ఇబ్బంది పడుతున్నారు. పట్టణంలో నూతనంగా కొన్ని చోట్ల బస్ షెల్టర్లు నిర్మాణం జరిగినప్పటికీ కూడా ప్రయాణికులు నిలబడే దగ్గర కాకుండా కొంచెం కార్నర్ కి ఒక వైపున నిర్మాణం చేస్తున్నారు. వాటి వల్ల ఎంత ఉపయోగం ఉందో మరి నిర్మాణం చేసిన అధికారులకే తెలియాలి. ప్రధానంగా గడియార స్తంభం దగ్గర కోటప్పకొండకు వెళ్లేటటువంటి ప్రయాణికులు గాని, చుట్టుపక్కల గ్రామాలకి వెళ్లే ప్రయాణికులు గాని అందరూ కూడా అక్కడ నిత్యం రద్దీగా ఉండే ప్రాంతం, అలాగే గడియార స్తంభం దగ్గర నుంచి మెయిన్ బజార్ కి వెళ్లాలంటే రోడ్డు మార్టిన్ చాలా ట్రాఫిక్ ఇబ్బందిగా ఉంది. రోడ్డు మార్చిన దాకా షాపులు వాళ్ళ వ్యాపారాల నిమిత్తం వాడుకుంటున్నారు. బైకులు గాని అటు ఇటు నడిచే ప్రయాణికులకు వాటి వల్ల ఎన్నో ఇబ్బందులు ఎదురవుతున్నాయి. వీటి వల్ల ప్రజలు చాలా అసౌకర్యంగా గురవుతున్నారు. తక్షణమే మున్సిపల్ అధికారులు స్పందించి పట్టణంలోని పలు చోట్ల ఉన్నటువంటి ట్రాఫిక్ సమస్యల్ని, అలాగే ఇటీవల రోడ్ సైడ్ ఆక్రమణ గుర్తించి మున్సిపల్ అధికారులు క్లియర్ చేయడం జరిగింది. మళ్లీ యథాస్థితికి ఆక్రమణలు జరుగుతున్నాయి.